哎呀，各位聽眾歡迎人，閣再次來本來學見收聽我人的節目。這禮拜我哋請到幾若個啊，特別嘉賓咧起來共阮講花叢，因為我這幾日時吼，我佇 Facebook 看著人放咧媠媠的花，sakura 啊，啥物物件啊，咱馬來西亞有 sakura 咩？咱馬來西亞會放彼個花開花叢才開啊嘛，當然這邊閣是啊 spring 啊，spring 毋知叫咩，春天。啊春咧，呢時嘛是趁看開花咯，所以就講嘛開花啦、花叢的物件啦、栽種彼个物件。了，這禮拜特別嘉賓咧，就是教栽種的加工可能。大家好。加工閣毋止教栽種咧，伊種閣塞伊腹肚會叫。伊種閣塞腹肚啊，撚啊撚啊撚啊哦。嗯。了閣。閣有男仔看著。好啦，了閣有老焦啊，英國中可能。 Hello，大家好。哇，這是你的花叢啊？哈，這是我。是哦。我的花卉。你家己栽啊？哈，家己栽。你教哦？無啦。了了，閣有老焦啊，老陳家。 Hello，大家好，我比較栽種噶啦。不要緊，你共我想，你共我想。不啦，真機共我我來頂徛了，你無人了。無，這是，無不啦，真機咱有，咱有物件講的。你共我是咱蹛咧未曉栽種，毋知種的物件的 perspective 的 point of view，OK？你共我兩人，了閣有啊，聽真久了的啊，聽眾特別把你起來共阮拍殼的菜店仔歡迎。菜店仔，哎喲，死，袂好勢嘅喎，一聲。Thank you。定下菜店仔，菜店仔，我問你，你逐晚嘛是講，你會講，你會講這物件才好笑吧？你笑無還是 something？你閣講閣講毋知伊知，特別你閣來閣來閣來 Google Plus 閣看著你面。是哦，我剛才想就，哎呀，我袂過來 Google Plus。不要緊啦，不要緊啦，不記，我賣落去。你站喺外面嚟講，我賣落去咯，講條我賣落去咯，我賣落去咯啊！掉咯，我個就我劍掉啊，冇割掉我 iPad 啊！Oh my god！哇，啲時間。來來講咩講你你笑我係物件？講。 OK。嗯。所以這個是老狗，你講老狗嚇，老狗嚇。啊！頂擺大係本來 Botanic Garden 那邊頂擺毋是講一隻老狗的。啊對。看到嘛有。啊，啊，我細漢。誒。你 connection 沒有？喂，我我買啊。係你好。有一擺時是，開始我小妹不如，應該是4、5歲啊，反正啦。嗯。 Hello，我有聽著。欸欸欸，嚇，講點呢個？啊，係了，那邊老狗攏，逐擺就是買土豆，啥物去飼養的嘛。對對對，還是舊落地。啊，係了後，就是，有開始我小妹咧，伊手就舉了一包。啊！咁你手舉了，伊隻手舉到一包土豆了。然後毋知做咩事，一隻甲老狗來得意啊！啊啊！伊伊嘛較愛得我小妹，我攞伊伊就，嗰隻老狗伊學的時嘛伊會喙齒，會出啊！伊喙齒出來，伊又共愛撞撞過來款咯。哈哈！特別吼，我小妹咧真正好料哦。按怎？伊哦無驚。呵，幾歲？幾歲還是？伊家伊當邊，我小妹還是無如4、5歲反正。哦，哈哈。哇！了，了後我小妹哦，伊無驚。哈！伊吼，共伊當邊鬥惡鬥贏哦。你共伊贏哦。了了，伊老狗有變做驚去哦。無，因落叫做乜個愛小拍啦。喲，我就邊就邊，唔驚咗，咪好伊有就邊講，這這小個嘢做咩？做咩？我咩啊？我人。我趣味咯，我嗰陣冇留狗架。我冇有啦，我嘛看袂好勢嘛，你驚係留狗添。啊得意哦！得喂叫埋嘛，然後就係搶佢嘅頭頭啊，掂去可你留狗哦。趣味咯，佢冇驚。啊，冇啊！我小妹是冇啊，係佢細漢上面唔知，然後特別我小妹又我小妹誒，係咪？這這細漢人就是真惡啊！你叫創愛創第一啊，我就叫惡繼母啊。哦，當然大漢人個惡啊，不是惡啊。這是伊個本本本正的產生的咧，看。嗯，真係成別怪啦，你驚唔敢講，對嘛？驚咩你？老狗都無驚，狗冇得驚。欸，你這無啦，無。你你 Skype 個聲較 clear，這無呢好事。這無咪變。是哦。嗯。我去 Skype 較好啊。啊，我可以我拍之後你就是 Skype。 OK。 OK，啊，了人你人啊，這邊嘅人誒講，你在在花在長，嗯，來，好，expertise 講先。哈來哈，你有啥物經驗？無我講 expertise 啦，毋是我啦。哦，無無，我未講啦，你咱就袂曉人講起，你知啥物物件關係在花在長嘅物件，你知啥物物件？免講知本啊，你 I mean know about，毋是講去去種迄個長。我就係講買定定去拍熱咯，了半定定係水咯。做咩事你袂曉栽種咧？你？我毋是袂曉啦，無興趣。特別若是講伊發有影啊，啥物啊，我解我袂曉，毋知欲按怎做啊。你會啊，有時你知啊，你毋知是用講你下一個水過頭，還是你下無夠水，還是你下無夠日頭，還是你予過頭濟日頭。濟是上少都毋知。你特別你有啥物咧？你會曉袂？你會上甲嗯？你會你暑假花欉哦呢？是去看花是欉哦呢？是個。我來我去啊！水家公司帶我去看花水嘛。哈，即係按呢看看啦，你袂成講看愛知啊是嘅，係咪咁袂？愛愛知了，就是欲等。伊個袂曉愛知啊！伊點點點硬是欲買咯，欲買一欉，欲買一欉，欲買對厝。無啦，嗱陣機我本是上個你按呢款，我猶未買厝的時，特別你較你買厝的時，你有你的家己的歡喜的時，你家己你若是有彼个興趣，你就會知了，你慢慢學的啦。你買你買伊的欉的時，你讀伊的 instructions 啊，伊講你聽，你栽佇佗落，栽佇有日頭的位，抑是有 shade 的位，有影的位了，你啥物款的水啦，啥物款的土毛啦，按呢款的物件，你家己慢慢的學的，你慢慢的學。你若是買一個欉，你會使去 Google 看按怎顧這個欉。啊，真正用爾，了你慢慢，你知一個欉一兜了，你就會記伊個欉的名，你就會記按怎款伊個欉屬甲啊，啥物款的的所在按呢款啦。我妹妹啊啊！這個菜店仔咧，菜店仔你有興趣栽種啊？這個看欉啊花，有咯。你當時到你當時到 KL 咪啊？嗯。當今 KL 有成個開花個了，是個成個檳城有啲位去翕影的有。我 KL actually，我一開始是啥物？按怎講？Concrete jungle。哦哦哦。無物有欉特別無花。哦，檳城毋是當今檳城有只隻開咧啥物花來？我看到這隻人翕照影。啥物色的？有咧白色，有咧紅色。紅若是水。水紅水紅咧，水紅。啊，我知啊，我知你講啥物啊？伊欲上較，伊欲淡薄上較 cherry blossom。啊，對對對對對對。對，欸，你知這個是，哎喲，叫啥物啊？無啊，早無幾年，樣無你較知爾。啊，對對對對，頂到我細漢時無的。啊，了，若是閣開起來的時啊，我共你講，你行過彼個街路的時，你誠爽的。古早我嘛共你講，我做工的時，我誠 stress 的嘛，叫做工。了我逐過轉時，伊就用 highway 啊，我就去用彼个四條路啊，如果想載彼个欉啊，規條路個了呀。所以泊我車邊啊，坐條看彼个欉，看到我 stress 無個了，我無甲行走。欸，你啊，John，我共你講，這個真正真正事實的啊！我轉換本好欲過彼邊啊，欲看彼個欉慢慢行彼個舊路，慢慢轉甘願，because highway 就無按呢坐按呢欉的。嗯嗯，你意思？John，你講的花是欉的花，還是假假？欉的，欉的，欉的花，是 Flame of the Forest 啊？毋是毋是毋是。哦，我捌知 Flame of the Forest 本知啊，特別無像。檳城的街路邊有真正濟嘛，Royal Pontianak。我爸就是個。因為名是 Royal Pontianak，閣有真正濟 Bunga Tanjung，閣有真正濟啊 bunga。 Bunga Tanjung 是啥物來？Bunga Tanjung 是咧金蕊花。白色的。金蕊花。講講是南西後尾有個花，南西特擺伊後尾有一個花啊。毋是，彼个是 Frangipani。哦。彼个是啊，了閣有水檳榔。你你你水檳榔是咩色嘅？啊，應該講啊，這個John 講的嗬，是新年來你知哦，伊欲上共 cherry blossom 的哈，伊 baru 較早10年樣栽呢，栽真啊濟，規個規個街路個了栽個了。伊開是開滿滿啊，規個。啊，南西的厝彼邊，你問南西的 garden 彼邊真正濟，舊年伊有予我看，嗯。紅的色的啊？無，伊毋是紅，伊是。冰啊，purplish 呢款的 lilac colour 啊，無有冰的，了有白的，按呢白本對，嗯，伊淡薄欲上共，淡薄欲上共 cherry blossom 按呢，特別袂記啊，是啥物花。嗯，嚇，我就是看到人遮濟人放小影嘛，應該是毋是 cherry blossom 啦，毋是 cherry blossom 啦，伊 climate 毋是，伊毋是 cherry blossom，但伊個嚇，伊個款欲上共 cherry blossom。特別伊開花的點聲差不多像，你知？伊個 colour，伊個 colour 較 light 淡薄過 jacaranda。嗯，特別我哋暑假的花都是 jacaranda 啦。 jacaranda 按怎的？伊是 purple 藍啊，你知到底 Pulau Tikus？藍啊，藍啊，有一個 football 的 field 彼邊，我 Brown Road。哈哈哈！我知我知我知，彼個 Saint Xavier's Branch School。啊哈啊，佮起淡薄哈，起淡薄啊。我平華對面，平華對面。啊哈哈，對。 Adventist Hospital 後尾咯，嚇，有一個。逐擺人踢 football，對對對。嗯，嚇，就係你位啦，古早我去拍拖的位啦。哦，無相佮彼个人過來做咧鬼，嗰個做鬼啊！毋是毋是，伊隻大的欉啊，伊隻大的欉啊咧，伊個 colour 淡薄就 lilac colour 呢。伊伊會色誠媠，規欉真啊濟，jacaranda 的花，了你坐佇下底時，伊會花腹倒落來時，會爽一過。哦。了馬來亞街路邊，伊攏本有真正濟 oleander。啊，oleander，特別 oleander 誠毒啊！真正毒啊！ oleander 是啥物？在伊人 municipal 伊個按怎講個國民嘅會花個了，伊人真正愛用 spider lily 的。Spider lily，按怎講啊？啊，iris schizopetalus。 oleander。 oleander 啊，伊真正毒的知哦。若是講較古，你知古早我厝的門口嘛是有一個啊，啥叫一個？ oleander 是欉還是不是？我知誠濟 oleander 彼邊，我是佮伊 colour，伊誠濟 colour 是 pink 啦，伊有啥個誠 dark 的 pink colour，了伊有orange colour，誠濟 colour 是啦。哦，哈哈，我知啊。所以我知誠濟 oleander 是啊，了了人共我講啊，會若是講摸著啊會青糜，了若是彼個牛食著會死的喏，啊，都尾是害死我，叫家陣咧，哦，個了 oleander 較夾啊。栽十幾欉 oleander 彼邊無個了去。因為我不多有啊，當今。我問隻 oleander 好了。問隻 oleander，欸，特別我等開掉我另外一個我的別個，我 iPad 的我開掉了，我聽了我若講啊，我是我去樓頂，了我去提物件食。我 OK。嗯。淡仔淡仔，你淡仔啊，這個啊，拉長機講呢，彼個你知影是是我本袂曉栽欉時袂曉啊，trial and error 啊，我直直直直栽直直學啦。種啊，欲知伊愛愛濟水抑莫濟水，你看伊葉。哦，伊的葉，伊葉若是厚厚有水的，像佮 cactus 按呢款的厚厚有水的，啊，你袂使係上濟你袂水的。使啊，袂使上濟水啊！伊的 stem 若是啊，軟軟有水的哈，有水內面的，你無莫下上濟水。了若是講彼个搭啊，伊的葉啊扁扁的，真仔薄的，你就愛愛濟水。啊。你你你直直你直直栽種，你直直栽，你就直直栽，你就知伊的款啦。特別當今遮閒啊，你舉一个新的種轉來，你嘛 Google 咯伊名了，了問看按按怎栽咯。嗯哼。我就是講這个咯，你有啊？你 garden 哈？無啦，這是 tropical 的，這是這是 ginger 的，Zingiber。這个是這个是 bunga kantan 來，我想講你你有啊，欲共你討啊。啊啦，對啊，torch torch ginger 對，哈這是bunga kantan 來。我看比 bunga kantan 的，bunga kantan 的款有真正濟真正濟款的，若這个本是 related to bunga kantan 的嘛，ginger 個了這个是。嗯。我想講拜原來食的，原來係咩？啊，好啦，今日煮咖喱啦，叻沙花，煮咖喱煮米些啦，煮咖喱煮米了，下啲叻沙的啦，了變做kerabu 的，你下啲 kerabu 的。我我花嚇，等陣可能看花，咱看到嚇。看到了，啥物？哎呀，無必開啊！看啥物？我我會。我看我這 rotate 過去的，OK。我加我後尾看。哇，無色了啊！你位無色了。無咩看到啊！伊花，等我去這邊頭前，頭前洗髒那度開。這叫做我叫做啊，shit 毋知叫咩。這是啥物種來？紅紅的花。 Cherry 啊？ No 啊，特別你看我草，我這這個野草過的。你知你知係 feed and weed 啦。我袂曉講，就共你講，你看我厝的欉啊，這個欉個了啊是愛記啊買 plastic 的個了。哎喲！我就是我我買 plastic 個死。欸，毋是毋是。我知記，你是 interested，我無 interested 就你。有時有時你就愛買 plastic 的本的。啊，做咩事咧？你知當今啊，John 有有遮濟當今有遮濟 plastic 的，看了上較上較正呢，你知哦？啊咯，是啊，我買正正，我夠買。啊，了你知知啦，若是講你無閒啊，你按怎顧欉？你無閒就就就愛啥物嘛？欉啊，若是講熱一點聲，你就愛壓兩斗一日，你知哦？啊啦。了你無閒。我看我我的這是我的真正。真正這嘛是假，攏是吉他，特別是假。對。嗯嗯，特別不要緊啊。什麼什麼包燒呢？我我知講，我知講，英國中的厝真濟欉咯，我是阿兜去欲去加殺伊欉轉來。無啦，聽到無了啊！伊个伊个嗯，冷天的時真正濟欉死了啊！我是袂得閒，你無顧你欉，我看你欉啊。好啦，我無插大大那個 geram 了，差欲共你撥對來過去大欉。我欲多追，我欲多追做回事。你太心了，你。你看我逐逐年，我我我的 garden 的欉，逐逐年無相的，予我做做死個了去。這是你的啊？這是你的啊？這是哈，舊年啊，無 2012。啊。 2012啦。 2012。但當我無做 drive。我的花本真正水啊，2012。我我 drive 我 drive 無做過 that time。啊，嗱，我頭先啊，我會買藍的色的花了了較活佇熱天時，伊會黃的花出，了佮伊的冰嘅會會會花出。你看到這个？來看啊，哈。啊，這就是2012的。哈，這是你的面前。我的面前啊，但還未做的時啦。我趁啊無了啦。無去了，我當去做別項了。我予你看今年的。趁啊，你下下嗯花花啊就講花花盆花盆。啊，我毋是干焦花盆爾，這是我2012買本。哇！你你不摘 strawberries 啊？有我閣有個，今年閣有個，我逐逐年有的。按呢搞會食袂？會食袂？會食，哎喲，誠甜咯，誠甜，真正真正甜。了，這个是上家是啊，本是2012我的菜。甲了我摘物件袂食。啊，我摘會食，今年本摘會食，這是這个是蝦米我知？啊，這是青豆啊。毋是，這个毋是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 ，這个是加樟木袋這邊的啊，這邊的。哈，加樟木袋這邊這邊的加樟木袋來，你知哦？細細條爾，我予你看，等等我予你看。都無細細個。啊，這个是 runner bean，這个是 runner bean。這是 runner bean，對，就是我會見啊。無，這个是 runner bean，但嘛毋是，但嘛咧紅色的花是加樟木袋來。伊叫做，哎喲，這个我袂記伊名。這是 runner bean。啊，runner bean 啊，我看看到成個 runner bean。加工，你看到喏，加工。啊，加工，哈哈哈。這是我的 lettuce，這是我的 strawberry 本。roses，等一下我看。你看，舊年你看我的 wisteria 有水無？你看，舊年這是舊年的我的 wisteria。這是我舊年的 wisteria，哈，了我的 clematis 看，欸，那這花這個，你看。 I hope 今年，哎呦，這水水水哈。這是舊年。這是毋是你的 hot tub 的位？這是毋是你 hot tub 的位？我的 hot tub 的位，我的 hot tub。這是佇後面啊。欸，後面問你啊，你去你 hot tub 了啊？你行入來時你無冷個陣啊？無，你 hot 你入去 hot tub 的時候，你一做你真正熱的啊！你出來時啊，冷啊，較 refreshing。哦，是啊。啊，你感覺真正 refreshing，你欲出去去冷啊。有影，OK OK。我就是想欲買一个喺外口，但是我驚講，入來時陣較痟。無無無，你坐到甲你流流汗咯，你坐到甲你流汗了，你出來時你袂冷的。嗯，看我 tomatoes，我 tomato。得了得了得了，等陣。tomato 無你看，這是舊年的啊，這是舊年啊。這是舊年的。這個 tomato，予予予鳥食攏看來攏一空。好啦。是啦。你 tomato 你就特別直直直直壓壓水的，啊無，伊你若是你若是予伊焦了，你壓水是伊會煏的。啊，是咯哈。這个是舊年的。哈。這是舊年。啊。這是舊年。啊，然後這个這个本是舊年，你看我。 OK，看你，我看你的。了這个這个這个是 clematis，這是 clematis，我啊啊，你 clematis 水，這个水。啊，我老先生會補予我的。啊，水這个。我我想我行路這个這个小英啦。你啥物花？這水哦，這啥物來？你紅紅的有起有起。舊年 clematis 舊年的。Actually 是 iris iris sibirica。你你知影欲去？我欲今年欲去摘啥物哦？Passion fruit。我馬來西亞呀。 Passion fruit 真正艱苦。這是我番椒，我看我隔壁厝邊摘誠媠啊。你摘番椒啊？你看到我番椒？這舊年的。等等等。哇！啊啊啊啊啊！你特別你特別下佇那邊，你的 greenhouse 邊啦，你的 conservatory 邊啦，你有行出去啊？你行出去？行出去。哎呀！了。伊袂傷冷。袂袂袂，OK。了，這个是這個別了。我未諗啦，有一个彼个花，馬來西亞的啊，老人家是較摘的花，伊紅色特別隻苦的咧，你當著隻苦的叫咩啊？當著伊苦紅色啊？哈，冰色冰色的，伊會長老老。你你你食著伊的花苦苦的。我毋捌看過喎。啊，有啦，頂有，我袂曉講爾啊。我你你唔要出我看。會食的啦。我毋知叫咩哦。 cabbage 媠哦。媠，你無 slug 先，你按怎？哦哦，我知福建話，我用土東人話，在 Mandarin 叫做富貴花。富貴花，富貴花是苦的咩？係啦，我捌食過。哦，是啊。啥物是富貴花？啊，啥物？老人出來，老人出來，那麼吹風吹掉了。嗯。富貴花。嗯。等我就未得。人在啲，人在啲花盆的是無？哈，對對對。啊，花盆的。伊個心大大粒的，伊個頭大大粒的。啊，我揣著啦，我揣著我你看。看，好人看。等我 share screen 先，啊，share screen 啊，this one。我阿媽叫咩？啊，未看到。嗱，this one。啊，這個叫做等陣。哦，Morning Glory。唔是唔是 Morning Glory 來，唔是唔是 Morning Glory 來。你好了。啊啊，富貴花。 Datura，Datura。你看伊葉，你看伊葉，食苦的，你食到伊葉，especially 的喲。是咩？我捌食過哦。 Datura。Datura 是 poisonous 啊，你食到會死的。我別個我小氣啊，當然。應應覺得你可能我薄荷。你薄荷等陣我看。等等等，我就啊，真正媠。嗯，我我逐逐兜在食一薄荷。我只叫伊阿毛名叫 Paeonia，是毋是？毋是。 Paeonia，按怎 spell？OK，喂，富貴花 English name 係 Google search 啊。 P 哎呀，唔是。 A E O N I A。哦，Peony。Peony。唔是 Peony，Peony 是叫做啊。Peony 好。是啦，我食了。茶花。 Peony 啦，Peony 啦。是 Peony，冇想過 Peony。富貴花，No，it's not peony。唔對，I think because peony 咪是叫做富貴花。是叫。 But no，當無相無相無相帶，明明原本是叫做富貴花，特別無相帶。你你共我講可能花的是成個 Morning Glory 的 family。哦。 Trumpet flower 啦，伊個 trumpet，伊個伊個伊個花是成個 trumpet 的 shape 的，伊伊是我想是 Datura，Datura。你寫 Datura 來看。按怎 spell？ D A T U R A。 No, I think it's Adenium。哈，看 Datura。該試下你哦。唔是 Datura 係咪？你講係咪大媽啊啊？這個把真機。伊寫 Adenium，我我舉你 dictation，你個去看啦。 OK，我看下對唔對啊？是唔對？是唔是你看 Adenium？哈哈哈，Adenium。Adenium obesum, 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 Adenium, Adenium 啊，是哦嚇，哇 Adenium 啊，Adenium。哦，你講是細細蕊的，我想講你講是大蕊的。我我我想我有翕到，我我我古早我轉去時我我。因為我唔知，唔知講伊叫咩名。對啊，伊伊在規這個花，這個花是 temperate 的，這個毋是 Malaysian 的，這是 temperate 的的花來。這個花是所在有冷冷冷氣的。唔知你聽下張白張，共我講啊 comment 對，please，還是 Skype 話，唔是 Skype 話，係咪啊 tweet 話？哎呀，我未記佢，OK，我開 Q&A 啊，是專聽到 Q&A 知叫咩名？來等我呢。等我揣予你，我我會記伊名，特別一個我我一個。想袂起？想袂著哈，我我捌我捌我捌栽這個花誠濟，誠貴的，原來你知啊，了你直直甩盆予伊根入去啊，看來伊伊根伊鋪伊鋪鋪起來呢根。啊，stem 做大粒。是毋是咧？啊，對對對。哎呀，我我檢在。哦，這個啦，Oleander。毋是 Oleander。哦，是這個哦。嗱，對，這個對。小是這個無先，伊無人隔了隔了。有，你看伊葉是 Oleander 的葉來。 It's Adenium obesum。對，對啊，白白張機對。啊，你這類啊。嗯，我當食到 seafood 炒得個好食哦。係嗎？我見這個少食菜啊。 seafood 嘛，我 seafood。你說是這個無先？對，yes。伊面伊苦啊，你入來食咯。我我毋是共食，because 我媽真正 suka 的老人啊，我媽真 suka 的，你養成好，成個知啊食旺啊好的，因為伊伊知食濟哦，爸們知食濟，所以我逐擺就舉來𨑨迌啊，挽伊花咯，你會冷啊，你挽伊的伊葉，伊會冷會出白白的。嚇，了掉佇手的。了黏黏哈，都不我未曉啊，佢來鐵頭鐵頭的時啊，佢個來鹽嘅食是當住喙啊，哇靠，個欲死！我個大佬無死啊！咩笑起來？真係無死。好啦。嗯啊，咁你哋會唔會係喙喙食？嚇，較濟較濟，誒，你看的誒樹的花盆的誒花，甲了是 toxic 的 poisonous 的。你知啊？佇馬來亞，伊人真正愛栽 Dieffenbachia，你知 Dieffenbachia，你知是欲予伊葉爾，伊的葉真正好看的，紅佮白，毋是紅，青佮白的，青佮白的。伊伊的 sap 啊，真正真正毒的啊。啊，這個英國中，這個這個啊，the other name for it is called the desert rose。 Desert rose 啦，嚇。啊，desert rose 來。啊，desert rose 我佇看。啊。你個等我想下。只一個啊，伊只濟只水的，只濟 colour 款的啊，真正濟款的我知。你看這個一個就水，我真暑假看按呢款無相無相的 colour。得咯，我無看到。等陣啦，我開予你看。嗯。 Oops，sorry。Sorry，sorry，sorry，這個。我聽到 audio podcast 時，你欲看的話，就欲去你學見到講未看你 video YouTube 的。嗯，哎哦，無去啊，等陣我。咗啊，你啲 soup 係咪？我啲 soup 條 seafood chowder。阿 John 問來拍先啊。來，你壓一塊來看咧。嗱，John，你看咱攞這個水哦，這個 colour，你看伊，你看伊的根浮就這水來。嗯。你看了哈，按呢款，這個是。這個若是舉去比賽會會贏的，你知哦？你看伊根這邊。蓬蓬的呢，像 bonsai 呢。蓬蓬，咋啊？若是講按呢款的就會贏的，你看上個這個呢，嗱蓬蓬的。佢平時燒水的啦，你壓水是伊燒的水內面。毋是，阿 John，伊伊啊啊，這個英國中，你啊，伊到底意思是到底土的位伊根了，所以你直直直愛，as 你 grow 了啊，食濟了啊，你 lift it up 啊。了予伊伊會大粒落佇 under the 土就是按呢款的。了 every time 你 lift it up，伊就誠媠誠大粒的。嗯，你破你成個破籃板。好啦，我佇我佇想按呢款啊，John，你想較我呢？我就是想，哎呀，該 erotic 的 shape。嗱，你看這個，該 erotic，我成個籃板呢。你看這水哦。啊，籃板，辣椒對面個開花。哎，嗱，別啊，這個 belacan 雞你看我當然食的，這是伊素是 seafood 啦，了有 scallop 啦，有魚啦，哇，啊魚霸呢。啊，John 啊，你都別別咩啊？我冇記得啦，落海，你講的話。乜仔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 ，我做 roast duck 了，寄予你。哈，愛愛。予你予你予你過見。我看下。嗯。嗯。欸，你講你欲來，你幾時欲來？哎呀，別啦，我就對馬來西亞啦。不要緊啦，發你兜咯，你閣你閣收鐳個咯。我是我是想，這邊啊有時有 offer 的 ticket，你就要去去美國。哈，來揣我。我揣你都袂煮，你來啦，我煮。這是我，這是我朋友的花卉，這是我們的。哎，這媠媠媠。嗯。這個這個真正，這個真 mature garden。哈，伊有真正濟種的啊，真正濟花，你徛佇內面，你成個成個袂暢快的那款。我講予你聽，我先先來這邊時，我講那個積壓爾，你知哦？Because 我毋知這邊啊，我先先來時哦，嘛是年尾咯，無年尾，年尾就是長死個了嘛，對。啊，無長的，無長。了啊，無長了，了 after that 時啊，拄拄好 spring 的時哦。伊物件共了發起來時，我都毋知是啥物種，是是種抑是 weed，我毋知，你知？了佢物件你知？我毋敢毋敢毋敢辦，就是驚講是辦著啦。了我我的翁一世人鬼都袂曉，伊都無去插種，無去無去管的。哎，若是講一一條一一間厝無一條種，阮袂要緊的伊。講啊我。了，哈了。了我都我都毋知欲按怎做啊！了，閣欲問人，閣按呢歹勢去問人啦，這是種啊，是是啥物？我毋敢問過了。所以啊，in the end 做物你知哦，無法咯，到尾是去啊叫叫請人啦，請人，請人，請人來來看是佗落一个是種，佗落一个毋是種咯。啊啊！了 after that 時啊，我再講啊，because 我幾若年我會鳥死了喲。我的翁啊都無插伊嘛，就長啦變做 weeds and all that 啦，做做因為我就 sacrifice 啊，聽聽，我個了 clear 個了啊，個了可以清講可以無打個了就。哦，start 過個啦嘛。 start 個了過哈。做呢款嘅較好。我規個 garden 我個了就我做個足錢。我個了起來了，你你你個 start 過一道。該該該。你摘個了，你我聽。了你該會摘。就是摘個了，當佢做到我一粒 snowdrop 都無。啊，咪啊，菜點仔，菜點，菜點仔，你會記啊？你厝內人栽啥物花欉啊？啊是無？袂記哦，普通物件也無啥物特別的。你會記啥個？你會記彼個？毋是這栽，毋是栽啦哈。這個這個 BG Saga。 BG Saga 就是係來嘛？無 BG Saga 就是彼個 basil 來嘛？basil 會籽來嘛？大大欉的喎。是咩？哦哦，我知 Flame of the Forest 會啥物啦？紅色的啊。啊，我誠喜歡籽的。伊是 Flame of the Forest 的 pot 內面的籽來。哦。紅紅的啊。啊，紅的。啊，我知我知。紅豆，我就是個去捡的。但是做去打，你會去做莊家的用。哈哈，對對對。啊。阿 John，我講予你聽，彼個誠好食的，你知哦？哎呀，我想講毒。這會食咩？哎喲，無毒，我講予你聽，彼個籽哦。哈。你嘛是下火炭了，你火炭剩 ember 了時哦，你放彼個籽落去咧，啪開啊，對。哦。攞時愛撇開啊嘛，共食啦，特別真熱的，你知哦。了我講聽啦，我細漢的時我媽講，你袂使食，嗰時熱的。所以啊，我人歹勢袂見免 try 咯，袂知啥物事袂使食，嘛是去食咯，哎喲好食，食了一粒閣一粒，一粒閣一粒，你知哦。了因為伊味素按怎？伊味素按怎？伊啥較髒的咧，特別食芳食芳的咧。了食了啊，袂放尿啊，你知哦？你驚你啦！我毋捌聽過啊，你講。有影的，會當中我共你講袂放尿了，閣毋敢講，閣毋敢開喙寄著拍，because already warn。頭食啊嘛。啥物？那個是 Flame of the Forest 的籽啊。啊！伊煮毋知是毋是？Flame of the Forest 是半線啊，來來，你等陣我欲 Google 來看。 Flame of the Forest 我毋捌聽過按呢款的物件。啥個？我就是個，細漢時我是按怎燒伊起來啊？吼，喺到佇咧罐的位，成個藥丸的款。嚇，藥丸按呢款了，細細漢時啊，歹死啊，閣雞皮空啦。哈，這袂也袂出。對對對，我毋捌，特別我朋友捌，伊就去落滾出個壓壓出來啊。你有試過？伊講我頭頭試過毋敢共伊的 parents 講，驚講啊，伊樣著伊著咩？我講亂講，可能伊髒生出來是佇內面的是死啊。了個就去，就了了伊就帶去 hospital 伊壓出來啊。哎喲，macam 啊，我人會做古早的時。彼個我彼個我自家佚佗彼個阿搭子咧，阿搭子，毋是樹靈子，sorry，那阿搭子，樹靈子，哦，樹靈子，我我你我我我了去燒。疼人嚇，做做做了，一隻抓你會疼人的。嚇，我是講彼個。我聽我呢。嗯，欸，你知毋知有個來老樹靈欉還是老欉哈？頂到我細漢時，咧佇甘榜位，你行伊會生較正樓梯咧，可能啊，你會緊啊，一沿一沿一沿的了，伊塗著逐工了啊，伊成樓梯呢，一沿一沿成個樓梯站的，可能。甘榜的位，嗯，伊獨獨箍獨獨箍，可能你行路的時候，你會使對著伊緊的物件。閣啊，閣啥物欉啊？金蕉欉，哈，猜點嗎？講。頂擺我細漢時往厝，我就有樹樹靈花啊。哦哈。特別邊真危險，我因為誠濟蛇。誠濟蛇啊？嗯。哦。樹靈花誠濟嘛。哈，樹靈花對。做咩事蛇是個樹靈花咩事啊？一淡淡的事。我因為彼邊。靈靈。了個濟靈啊，了個濟濟。這樹是啥物會頭皮樹長冠，因為樹長冠嘛。哦，你來頭佇遐邊頭邊，你你再你攏你你厝是你厝內人嘅樹林樹林長啥物？攏家己攏去割樹林喲？無啊，彼個樹林白，彼個頂擺是我講是，我講頂擺到頂擺我講開時陣啊，較有鐳嘛，彼個樹林白這是我講啊，是阮厝的。嗯。我看就是。特別我當今吼，有興趣。無興趣啊？有興趣，無有興趣的是係係咪？嗯，係叫啥物啊？Aquarium plant。哦，aquarium，哦。 Aquatic aquatic 吧。啊，aquatic plant。按怎啊？物件來哦？是 Flame of the forest 咯，會覺得。哈，Poinciana Poinciana。 Flame of the 你知伊？我講我講我講，予你聽一個啦。啊啊，講問咧 remind 我，甲甲啊，共你講when 你無做 recording 嘅時，because 我嘛 incriminate 人，一個一個 Flame of the forest 嘅物件講予你聽。我予你笑，我予你笑個頂。啊，逐晚逐晚你講係咪係 aquatic plant 係咩物件？無，啊，這就是啊你在啲水啊啦，在啲水。哦，海草啊。定個水內面嘅啊。正水還是鹹水？鹹水啦，就是。鹹嘅啊。特別你，嗯，特別你食麻煩咯。 Lotus 哈，water lily，water lily，按呢款嘅物件。 Lotus water lily 啊。個水內面嘅。到啲水有有，若是有有有發出來啲樓樓頂頂懸水頂懸的。啊，毋是，是到水內面的，毋是鋪料啦。毋是啊，伊毋是伊毋是按呢啊，伊是當今興嘅啊，大家 seaweed 按呢啦，喲。啊，在啲內邊。有花啊，有花哦。無花，是隔了青，隔隔了誠媠的。伊按呢鋪就鋪就飄就飄就。你你特別在特別 oxygen 特別特別係像啊 oxygen I mean oxygen 泵下呢。啊，了你注意伊個愛毋知咩，真正麻煩的，我我去。哎，我 photographer 來啊，我 photographer 來啊。那英國真這是 last year 的 produce 來。我當叫是有遐一個 photographer 咩啊？我攏講 TV 嘛。我我，嗱，咪今年今年我知啊，紅色的菜豆。比如塞的是一邊都青去。是，對，你塞了一色了是青。啊，我知。誒，等陣我 photographer photographer 你名咩啊？來來去去。是是來來去去哦。你名咩啊？Lily 來嚇，Lily 舊年的這。 Lilies。這是 Oriental Lily，這隻芳的咯，這個啊，伊一會開花，你規間厝芳甲了的。哎呀，後面數你係你 Lilies 對梅彼邊，伊的花若是過著你的你的衫，就來查埔的褲，伊的 pollen 咧袂袂袂做起的啊。伊的 pollen 掉掉掉，伊個你的布啊，伊袂做起啊，這慘的啊。我對對對，對，特別這隻芳的這個，你看啊，了 John 啊，John John John，你袂使你袂使係 Lilies 佇內邊去厝，你知無？你會你會阿仔若是去食著啊，伊會伊會死的。哦，poison 是花，都都搞真妖啊！啊，袂使予貓的，貓會會會，伊食了會毒會死的。Hydrangea hydrangea。你看見舊年我摘一粒，你看下喏。啊。我都予你一個，我予你一個嘛，我予你一個 hydrangea，你會記袂？有啦，欸，你予我 hydrangea 今年就今年開了誠濟啊，但猶未開花過。這啥物瓜？這啥物瓜來？這個是 shark fin melon。藍帕花。一粒名，一粒名。藍帕醬。這是 shark fin melon 來。這不是叫 shark fin melon？你曉成 shark fin shark fin 怎樣？無伊個伊個 melon 啊，你煮湯了成個 shark fin 按呢款呢。哦。啊，你說叫做 shark fin melon。哦。我係得好了。啊，我今年阮摘，了我今年閣摘啊，老黃瓜，彼個彼個人煮湯的老黃瓜。哈哈哈。啊，我老地本，老地本。老地本哈，這是蘋果，舊年我摘的。哇！誒，等陣我 photographer，你你是咩做來來去去，我未記你畫面。了，這是舊年的本。來來去，當晚我看到你時候，應該一點我是講你較遠啊。係咪啊？我是講伊天，當晚你當晚當晚毋是叫你問講你 ferry 小英啊？啊哈。伊一按怎我聽到 echo 誒，ferry 嘅，唔係別緊別緊，你 ferry 嘅效應第二條，你講 how about this one 嘅，我看到。啊。嚇，我是個一聽。 OK 哦。我是個。就去我記是條 high res 下路。我欲看，但我欲看看，你揣我看了，我欲，你知我欲換彼個食，啊欲食久了啊。特別我們頂我欲揣時，我欲 multi-purpose 時候，欲予我 website banner，閣欲予我 album 啊，我 album 啊是 square 嘛，然後我 banner 是較快，所以我欲 try 揣看，按怎會 fit 伊個兩個 format 個了啊。反正你慢慢揣袂緊。了了，我欲去了，我個 negative space 欲放我名名呢。哦，你知道特別天，特別佢看到是佢看到講，但佢看到 ferry 啦，佢看到講，但佢看到 ferry，嗯嗯。แล้ว啊好 OK 按呢啦，แล้ว你啊你咧你是個在長哦你？仙人掌，仙人掌。仙人掌是 cactus 啊？啊，cactus。 cactus 是個在好我看，你你到底怎樣？到樓頂咯。到樓頂。你知幾張？係咪啊？你知幾張？你有冇講嘅 style？你有幾張嘅 cactus？多幾張？Hello。你知多幾張 cactus？一張盤啊，叫你 Cameron Highlands 啊，你係。哦，Cameron Highlands，啊，你講到 Cameron Highlands 就想到啊，Cameron Highlands 係叫一種嘅花，成個 beetle 一股，咦，花 petal 成個大大嘅，你伊係燒。哦，這種哦。哎喲，我別記怎你知明白哦？你 spray spray 也會開嘅，spray 水也會開開，係應該冚對嘅。嚇？Cameron Highlands 是夠賣嘅，大擺。 spray 水佢開佢冚咩啊？啊，伊 spray 水伊開起來，伊個 petal 時毋是淡淡嘅 petal 是 almost 成個人 beetle 嘅身軀呢，成個咧菇嘅身軀呢，淡薄大大呢。哎喲，是我想袂起，伊單伊單咧是本袂走食嘅單咧是。哎喲，我想袂起，我無人知我講個咩？Cameron Highlands 出名嘅，特別 Cameron Highlands 有賣。我都唔知個有哦。等我看看 Cameron Highlands flower，等我揣看。 Highlands。我唔知啊，哎喲。我唔知講，我知講有一個是大的啦，特別你講過，你過開過冚我都唔知啦。咦，伊成個是開，唔知我講對唔對啦？Cameron Highlands flower dry 大大係啥物？大啊，that one 啊，有唔是唔是？John 都 suka 這個小英無？等我看，呢？阿咪來。啊，是咁阮。High res 哦。有咁大咯。叫咁大，但我但我一看來來去去去，要差唔多，almost 呢款呢。你若是陪我行路出來。會使我 try to collect，我 try to 揣一個 ideal 揣無個 still，這個若是講。這個有個 ferry，個個 ferry 個咁大，個有 Penang Hill。哈哈哈。會使無會使會使無，你話這 high rise 啊？你這？無無間咧，這 high rise 有咁大。 No, I mean high resolution 啊。看到咁大，人就知是 Penang 咯。啊啊，會使無會使無。我行好你這個。了啊！我唔知你 Cameron 嘅 flower 啊，Cameron 咧，Cameron Highlands 嘅 flower。唔知啊。冇事冇事，唔對唔對唔對，唔是開水，唔是食水。你係去成都嘅喂，係去成都嘅 freezer 有嘢開嘅，還是冚？我我有啲阿那我係去成都那邊呢。你係去 freezer 有嘢，唔知是阿那開還是冚起，我未記啊。明明明。哎呦，Cameron，你係你 everlasting flower 哦。但是我隨佢 everlasting flower 是啦下少。所以特別我唔知講伊會開會冚咩。啊，everlasting flower 是哦，你唔知係去成都嘅，是愛得會開還是冚我未記啊。係係你我都唔知咯，嗰度係成都我都唔知。唔知唔知是是我家己一人笑呢？因為我食到你，我食到你富貴花笑去啊！我我就講我係媽古早就是食小嘅 everlasting flower，特別毋知是毋是你講會下算毒啊？因為我捌聽過伊講下算毒啦。哈，伊是上個大咧，本上伊個花本是上的嘛。哈。不，伊袂成講死，伊袂綠的。我過一項物件，過一項物件，無人看。你人在啊，攏一人有去買那個番薯葉來炒。我有，我想欲摘，我想欲摘番薯來來買你番薯葉今年。你知，我共你講啊，我 found a way 啊，摘摘番薯啊，on a 3 by 3 feet 的 box 啦。了啊，你會趁 about 100 pounds of potatoes。所以我想講，我欲摘番薯葉來看會趁無。 Because 欲食伊葉數呢，嚇。我欲食伊葉，我摘番薯葉是欲食伊葉爾。我摘芋啦，是我摘芋，了我摘番薯，了 tapi because 我留咧番薯予伊會煮，所以伊無葉的啊。你若是留，你若是講食葉無煮的喎。哦。啊，你若是講你食葉，伊無煮的就。所以你佇板嘅葉來講，伊袂使煮。啊，袂使煮的。哦。嗯。對。所以你若是欲食伊會煮，你袂使挽伊葉。哦，是。Maybe 伊無夠，伊無夠伊個咧，伊個 photosynthesis 無夠，伊袂出煮會得。我知我是知講，若是講你挽葉你無。來的。啦，啥按呢款啦？啊，伊無你伊無 food 咯，伊無 food，伊袂做，伊袂做，伊袂做，佮了佮了，予你伊會 food，佮了予你挽去嘛，伊袂做 food 咯，所以袂做。啊，你毋是來福建？食福建麵，應該講福建麵。欸，我是無毛白大人去食的佇聖誕的橋，聖誕的橋，真正好食啊！這個是最好的福建麵了啊！哎呦，我捌食過。你看伊個蘿蔔啊，伊個蘿蔔本真正好食，伊個養豬錢啊，真正 unique 的啊！哦，今次無毛白啊，買來，今次無毛白去拍拖。哦。拍拖較水水。哎，袂使講。伊伊伊，無來去食高音啦。去食高音，我我欲我頂到我對彼時我無去著，無去著咧聖誕橋會食。哇！了掉。一道你就愛叫伊叫伊帶你去啊，伊若是無帶你去啊，你莫共伊講話。伊 actually 欲帶我去的，伊 actually 欲帶我去，我無 time 了。你無點聲。對，because 伊拄好你會記哦，伊頂到 accident 你記哦，攏知哦。講有冇對彼時哈？啊，無不往本地講變咧嘛，欲出來了就我袂去的，了拄好不啦 accident 不啦，清子 phone 我，清子 phone，清子，安尼我 add 伊。來啊！伊嘛在講，伊嘛在個誠早欲出了，咪講。耶，我 phone 予伊，你共你講清九，OK OK OK，add OK，now 我 call 伊。OK，清子 Happy Easter。 Happy Easter。哦，你嘛對來啊？去紅家轉對來了啊？啊，馬路甲對來呢。哦，都好會參灣講咯。好啦，就就咧好彩，無按呢坐 baptism 做 mass 了早嘛。哦。所以一 mass 了我就早無對來，hopefully can join a bit 咯。啊，下個我當記啊未，過一個 one other topic 個，過另外一個，過一個 topic 個。啥物 topic 來？Mother mother 就啊媽。啊。嗯。了。國中啥物事？當叫我人講花欉。無清楚。嚇？當叫我人講摘花摘欉花。滷老瓜。老瓜。你講到這個啊？係啦，你食榴蓮袂使凊彩咩？我特擺食榴蓮袂使凊彩。哎呀！你毋知啊？你毋知？伊食榴蓮無穿衫煞，伊穿個短褲攏叫坐落去，彼共伊個跤夾起來去，食甲人食人啊咧。欸，你聽我講啊，你食按呢款較爽啊，有影？哦。你會記得特別南產啊，彼邊啊，伊有一個暗暝時有飯有糜，古早時伊人下網龜啊，你就坐彼邊食上家人食白按呢，款你會記得？欸欸欸，這講啊，這講，彼個老阿伯啊，伊穿伊個短褲了啊，伊若是穿彼個 singlet 就，你知 singlet 啊？哈。嚇？了伊伊伊大伊大 sponge 嘛，小眼嘛，伊人了熱了食糜了流汗，伊 roll 伊伊身軀起來，啊，予伊。你好快伊快伊伊 Buddha's belly。哈，對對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 對。哈，對啦，這濟人車人車人嘅，這是巴當嘅。哈，我欲做這个老人，我欲做個朋友個這个老人，伊个叻沙真正好食的。哦，這是佗落巴當的呀？哈，巴當，巴當 brown 啊，巴當 brown，巴當 brown 啊。欸，伊無沓沓熱賣，你知無？哦，對對對，阿伯啊。薄餅好食，薄餅好食。哈，這个咯，這個，好食。這个薄餅。薄餅。啊，薄餅好食，啊，巴當炒粿條好食。啊，炒粿條用豆腐好食。這个是，用豆腐真好食。這个是我四哥叫的啦，我是無食呢款的物件，你看那邊，你看那邊個了。啊，該芳咗咯。unmentionables 個了。喲。欸欸欸，這講啊，我帶你去食清真。巴當 brown 的薄餅啊，伊唐人的無好食，伊過去 the other side 的另外薄餅就好食。另外啊，嗱啦，這个薄餅啦，好食。嗯。哦。啊。欸，清真你知你欲食格零啊薄餅，知佗落好食哦？怡保？毋是毋是，蹛佇這个啊，當今蹛佇這个，哎喲，古早蹛佇 New World Park 的位的，會會行路邊，當去搬入去 New World Park 的彼个。哦，沙兜咧，沙兜咧。啊，沙兜咧呢，哈哈，彼邊，你彼邊好食，伊个格零仔的，了伊个伊个豬腳本好食。哦。欸，講話啊，人講髒。佢講個食去啦。英國中咯，呀呀，我人看。 Sorry sorry sorry，我我係我 sorry sorry，我我 OK。看我笑。 OK，我共你講。做個我不多搖。古早若是講馬來亞，是毋是知啥物粽哦？啥物啥物？我是較知有攬。嗯。有攬是啥物粽？有攬就是人人食啊 raw 的啦，上加。敢若是有攬的有攬啊。啊哈，有攬啊，豆莢豆啦。哦，豆莢豆哈。嗯，有攬是啥物來？有攬 means salad 咯，番仔的 salad 咯，有攬。嗯嗯。像個 kerabu 的呢。哈，特別 kerabu 就是摻摻個了物件。有攬是有攬是上個哈。喲，我 suka 番仔的 kerabu，足足足，係較正無對，一係就簡單咧。我食一個叫 kerabu 是你 mix 了起來，有攬一項一項了，你下三包，你欲食你家己。對對對對。啊，了我就知彼个啊 ulam raja，了我就知。哦，好食。Ulam raja，下白骨菜啥物？喲，白骨菜哈。這好食咯，叫 ulam raja 食了會起天的。欸欸啊，這講你你啊有捌食啊 ulam 啊？伊個 the young shoots of 粉粉，毋是粉是白骨。我共你講啊。 The young shoot of the banana flower。哦。 Yes，我捌食，拿來拿來殺了，鹽水鹽水殺殺了，了切 Yes。好食啊，芳啊芳啊。真好食。真正好食啦，真正好食。了 the other one 是啊啊啊 papaya 的 young shoots also 真好食。彼个你特別花本好食啊，你特別曉做，啊無我真正 bitter 的。哦哦。啊，papaya 花啊，親像啊，我蹛佇我蹛佇阿姐。 papaya 是木瓜木瓜。我去做，我去做我的彼个啊，Mercy Malaysia 時，我去食啊。蹛佇阿姐，伊啊，我人無菜食嘛，所以人挽的 papaya 會會會捕捉個伊花，按呢款撒鹽水爾，你知哦？食，哎喲，該好食一過。欸，個個個啊，講個粽啊，個個一號款的粽呀，伊人叫啊阿弟阿弟啊，你捌粽阿弟阿弟，嗯，阿弟阿弟真正芳的哦，嗯，花來花，哈哈，伊是啊，等我予你看。阿弟阿弟，我我我我食久無通食了，這食，哦，這食啊，食甘公的物件來了咯。欸，彼个真正 is a herb 嘛，is very good 啦，if you boil 啦，啊啊甜湯啊，食啊若是巴肚，還是發熱啊，伊會伊會久伊會會久啊發熱會樣。哦，伊體熱，啊，久久久熱。那你看你老君笑啊，老君，你啊。英國中，你媽咪的厝真正濟博啥摸予伊的啊！啊！你知哦？啊啊！媽咪啊，媽咪叫伊剝的剝的 plant 剝的 plant。哈哈。啊，你是啥物來？阿弟阿弟的 plant 啊。哦，彼個是阿弟阿弟會食的啊。食的，I didn't know. No, I when I was looking，我佇顧啊，你媽咪的厝，伊伊伊去揣你的時啊，了我討兩叢我家己來栽著，了我的 gardener 來啊，來割草啊，伊看著伊共講，欸，ma'am，ini banyak bagus punya tau, ini buat ubat punya，番仔苓啊都會曉都會曉食。I like the 真 suka。你手若是去掃著伊，我真香厝啊！我我我真正 miss 啊！我咱頂擺蹛厝佇 Federal Hill 啦，啦我的我的房間的窗仔的外面有一個紅毛丹的欉，了逐逐年紅毛丹攏本會食，了佇米姐的邊啊，米姐的邊本有一個jambu 的欉，了咱的隔壁本有一個木瓜的欉。結果逐逐擺去搶伊的木瓜，去偷摕伊木瓜。欸欸欸，我我共恁講一個故事啊，英國中的故事啊，伊欉的伊的伊紅毛丹的欉啊，伊伊翁睏的房間啊，伊還閣誠細漢啊，伊睏去閣會會為馬路啥啊學講話學學，毋無啦，較較老了啦，捌啊捌五六歲的呢。伊伊睏伊我伊窗仔位啊，早早起嘛是有鳥彼個紅毛丹欉咯。伊個鳥啊，早早起鳥就吱吱喳喳，吱吱喳喳咯。哇！伊起風一過一啊，是早起哦。我規間厝聽著，毋知小拍佢就是徛去窗仔講哦。Shut up! Shut up! Shut up! I 你 shut up! My mommy 就插亂話，你死人鳥的大聲，我欲睏，你欲插亂話。咩鳥啊？伊講我媽咪睏，我我爹哋睏，我哥哥睏，莫插亂，shut up，shut up。英國中，若你看著這個阿弟阿弟的欉，伊是叫做叫做啊，唐人叫做紅毛薄荷。哦，Yes，Coleus 我知，所以這個是叫阿弟阿弟啊。啊啊！阿弟阿弟，紅毛薄荷，你若是有你捌到時，你把你要下冰糖去去甜麵，是當這這個是薄荷啊，是薄荷來啊。叫做紅毛薄荷，一隻芳的。這手若是去掃著伊的伊的葉啊，伊的芳啊，調咧手真正芳，我誠喜歡伊味啊。這是當金丹金丹啊，金燈金燈金燈。嗱，啲會底講 down hati hati。哦，阿弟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 ，所以食好啦，食了，欸，嗰一種吼，嗰一種，哎喲，我袂記啥物，伊成啊，伊會，哎喲，叫做咩去啊？我爸逐擺人寄來，挽了寄來滾，誠甜的，啉特別食苦的，特別人講食啊食好，毋知予你寒啥物，伊是哦，白菇白菇草，白菇草。呀！哦，西藥白菇，西藥白菇，伊下底伊下底有一粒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 的伊。對對，伊是伊一粒一粒欲上較，彼个唐人的，伊上較上較酒母那樣款的時候，伊上較，欸啊，遮講咱唐人若是肉肚食咧叫叫啥物啊？唐人肉肚食。嗯，啥物來？是藥藥草啊？來啊啊啊啊啊！藥草來，真正貴啊！我去啊啊中國的時啊，我去予人騙啊，我去買啊，伊伊伊啊一條一條的啊，我買伊人炒煞甲我隨起來啊，毋知千幾箍啊，對啦，我滾落去啊，伊是打起來啊，散甲了去啊。哦哦。食燒的哦，食燒的哦。哈，好好啊，相當瑞瑞毋堪的啦，啥啊？伊的伊的款是按怎的？是毋是一支啊？是是百克是哦，百克哦。毋是毋是百克。毋是啊。看啊，I'm having a senior moment now. My mind feels me. 是一支一支的哦。是毋是？伊像個檸檬按呢款啊，一個包一個包一個包的。一個包一個包。嗯。當哈？蟲草。冬草冬蟲草哦，OK。冬蟲草嚇。嗯。冬蟲草真係貴咯，當今冬蟲草。是咯，我予人撈啊。你若是去中國，你袂曉，你問買啊，會予你假的啊。那就是條線。是咯，我就予人撈咯。有陣時，because 我小份，因為我這邊的藥店的查某婆啊，講，你若是小份機啊，你就就就你滾咧當種做，予你耳坎較較用。無你若是袂曉啊。英國中潮啊，英國中潮啊，你看。哎喲，你無有冇一隻物件？哎，無有冇一隻？英國中，這物件你莫講無也無一隻，這个物件哈，我講予你聽哈，我真正相信，because 我細漢啊，我的媽逐過做予我人食較大漢的，所以我相信的啊。對對。 Because 佢了的 plant 有 medicinal value 是，是講。哦，你點咱人？壽司我相信這項爾，泰國感覺鼻糖。泰國感覺鼻糖啊？哈，鼻糖。泰國感覺鼻糖。特別大媽泰國柑有啥物物件？泰國柑有啥物物件？有啥物物件好？泰國柑。國中毋是泰國柑啦，結拉啦。結拉所以結拉。哦哦哦哦。這个老君報錯藥的啊！哎呀，這是啥物？食老細是哦。啦。哎，巴肚啦，瘦啦，瘦啦。哦，做咩事咧？做咩事？按照你 explain。毋知。啊，毋知。我毋知你食是你會瘦會會會好的。啊，但係是有伊个 medicinal 啊， certain some compound 佇內面啦。比如你係淡薄鹽本。你你你若是到，你若是講你是鹽的數啊，伊鹽 dissolve。是啦，你彼个結拉結拉個係啊，honey 叫咩啊？蜜糖蜜糖。蜜糖，honey 叫個蜜糖。 honey 叫個蜜糖。結拉叫個蜜糖。結拉結拉叫。青芝麻無了青芝。無啦，無啦，福平就一話了，再無福平2點了，2點。你會記我青芝古早的人喲，伊舉彼个結拉去試個鹽，哈，哈，了若是若喉疼的時，伊舉熱滾水沖入去，對。對。了後尾就做舉彼个結拉去做雞卵茶落去，予人食了，予伊無若喉疼。彼个食食恁誠好食，我拍球啊，拍入拍去對來啊，我泡彼个啊。係啊，叫個 100 plus 啊，哦，真好食哦。就是我會記講古早我細漢，若是媽就是做按呢，彼个物件的嘛對。攏攏閣會記，閣會記啥物物件是髒的物件，了還是花是啥物物件髒的，了舉來食喲，頂到時。舊年舊年的葉。舊年的葉。為膠葉。不，他那我無用的葉就啊，就講，我去買伊舊年的粉啊，我來敲。你邊位位啊？不是，位啦！我共你講，啥物事伊葉好食，伊葉做 kerabu 真好食，做有人真好食。做 rendang 好食。做啥物？rendang。 rendang。做 rendang。對對對。係，OK。啊，做 rendang 好食。這是後邊啊，後邊啊。毋是。啊，後邊。伊不做，舉來伊不做啊，養的啦，舉來食加 sambal belacan 真好食呀哦。嗯，對對。了加閣一个就是彼个 sand ginger 啊，叫做啊竹角。啊，竹角哈。竹角對。竹角的葉啊，竹角的葉你切又又又又要去煎卵，哎喲，你食了閣直直倒轉來夾。有愛。竹角的葉你你切薄薄了啊，攪 kerabu 啊，哎喲，kerabu。好食，特別煎卵誠好食咯，親自你 try 看。啊，kerabu 你捌用竹角的葉做 mengkudu。哈，但是 mengkudu 在 mengkudu 哦。問啥物？ mengkudu 在烤烤。 mengkudu 啊，伊是 for medicinal also 是毋是？ Supposedly 啦，但係 I don't know much about it. Sorry, I just spell 咧。 Mengkudu M E N G K E D U。 K U D U mengkudu is mengkudu mengkudu 啊，咕嚕咕嚕對，mengkudu。 Mengkudu。欸，這個 mengkudu 是哦，我彼捌看過個。喎。我被吹餐 Morinda citrifolia。對對，彼個啊，他那伊人賣伊个 juice 來予人食的啦。哦，Morinda citrifolia。 Yeah。 Morinda 伊個我聽到係咩啦？我細長到我外邊位，即係講緊講緊 start to have fruit sale 就係含講緊漸漸出伊个 fruit 出來，我毋知伊係做咩物件。伊人做欸，伊人予你食飽的，這邊 they are doing big business over here no。那這是 mengkudu 咯。一講伊葉，我看 some Aborigines 啊，伊講本是也伊葉來 steam fish 啊，講本會食。係咪吹壺啊？我欲問看啊，我欲問看人知哦。所以這個是做啥物的？我確是毋知啦，我問人講。 Mengkudu。哎呀，哎呀，印印 Indonesia 誠濟人知 mengkudu 食有啦，啊了伊會予咱的，伊是 antioxidant 來 mengkudu。哦。啊，了了是 whether 哦 it's true or not。 Noni, Hawaiian noni，我係乜食誒？Noni 來，哈。 Noni 啊，你 fresh 個挽落來食啊？ No，知啊，我捌食是先較水的，你佇內面無對的。伊個 juice 人叫好伊個伊個 mengkudu 的葉本會食，伊個葉本會食的。哦。哎呀，伊 noni juice 誠貴的。 Tapi the only thing is 咱毋知 much about it，較好莫食。好啦，嗱，你看這邊啲看下話講，bagaimana noni berfungsi membantu manusia. Kan kan bahan asal pro-xeronine, xeronine 是啥物鬼？毋知哦。毋知哦。你袂曉啊，人國家袂曉啦，老君。 Xeronine 我毋捌聽過啊。Bercantum dengan protein untuk berfungsi membina semula tulang, kulit dan rambut. Wah, ini 好料 Calcium 啊！嘅，成個 calcium 嘅 property 嘅 tulang。 This is very expensive one. Noni juice is very expensive. I used to take Tahiti noni. 媽咪daddy 食的，tapi 媽咪 daddy 食的是 Hawaiian 的 noni，伊人買 Tahiti Tahiti not Hawaiian Tahiti noni。哦。 Tahiti。這隻貴的，一個無袋對對。 100塊。百幾塊，百幾塊一個無袋。 Actually noni 是 antioxidant 來，noni。欸欸，我閣一項，一個 fruit 啊，啊，Indonesia 有，這邊 in the East Coast 有，啊，tempeng tem tem tempeng 啊，伊个伊个欸 fruit 啊，伊人 crush 了啊，了去 dry，了你若是欲食的時，你去煎成啊煎 keropok。哦，我知我知，彼個誠好食咯。好食，好食，好食。係咪我我可淡薄。哈，欸，你食彼個較烏高比啊，哎呀，無得定啊，無得定啊。係咪物件我無明白，你講啥物來？啊？你是煮來哈？伊是煮來，伊是煮來，你泡喺邊邊，你就啊。拍打了的時，你煎咧成個蝦餅呢。對，啊對，細細啊細細塊細細塊爾，成個好食呢。啊，你淡薄啊，你加落去時食落去有伊有 after taste 淡薄苦苦苦啊，苦啊，bitter sweet bitter sweet。啊？唔冰唔冰啊，唔冰唔冰唔冰嚇，你生起我有。有嘛？啊，M M 號嘛，咪廿幾號你嘛，英國中。哦，伊就有啊。我伊是 Indonesia，伊是麥當來，逐擺伊買伊買，若對去麥當伊買轉來。哦。啊，青子啊，到底邊兩個攤賣你知哦？我知，去彼個，彼個來成個 keropok 按呢款。啊，走啦，三 market 那邊啊，一塊賣彼個鹹水雞，彼個老好皮那邊啊，你共伊買有攤賣。啊。 Hello hello。啊。欸，高中 pass 來一包。會使分，會使分。我看啦，咪先出你知無？你換你換三百八真真好食。哦，這是我已經煎了的，你你的是煎了的。阿未，這個阿未阿未煎過。哦，但係我看𪜶啥物？所以這個上較 keropok，按呢款啦，你看上較 keropok。哦。你煎起來時，伊無咧大這個是我，這個是我，我清子的好朋友予我的，Auntie Amy 予我的，這個會記袂？嗯。嚇，了這裡是一包的，不過我也未煎過。你煎起來是看成個萝卜，特別較細，較較細隻。白刀白刀，我欲去你厝時啊，我共你講煎頷餅啊。煎餅啊，特別啊，你食了有淡薄淡薄苦味，苦味。哦。伊就是按呢苦味好食。你煎糊，了你 crush 一个頷餅，食佮 sambal belacan 好啊。啊，食佮 sambal belacan，哇，真好食咯。喲，欸，人家 sambal belacan 毋是，我 sambal belacan 是 sambal belacan 是成個淡淡的啥？啥物是 sambal belacan？哦，sambal belacan 是 tumbuk 的蒸 sambal。哦，OK OK。伊番椒佮 belacan ，belacan ，OK OK。上個你會記袂？你一個聽眾講，佇吉大伊人的 belacan 伊人無浮的，所以你食是有一個淡薄臭青臭青的味。彼个彼个無浮的 belacan，你著愛下啥物你知哦？你著愛下蒜頭。伊無浮的 belacan，伊淡薄薄薄的較咧。你著愛下芥辣水啊啊面啊 lime 啊 lime lime，你伊把你個色。青啊，伊會臭味的。我是佮意味的。啊，你掟落去，把你 belacan 會會會會色。啊啊啊啊！我是講伊伊伊淡薄冰冰的，伊會薄薄薄薄較咧呢。伊上加伊淡薄上加小馬的 belacan。哈，我 suka 咯，我真 suka 一隻芳的。你知物過來攪飯佮有攬就會食啊。對對對。你見有你板板板食一個咧，有攬的葉啊，物胃鏡啊，一點啊，然後話你摻個飯，你攬淡淡 sambal，哎喲，sedap。啊，對啊，就是啦，這個死人切波蛇你看啊，愈講愈枵的啊。我我國中，你講嘛呢？你去去買 flat leaf parsley。嚇！then 你你夾淡薄的 lettuce or cucumber and all that 嗬，然後你然後你做這個 sambal，然後你你煎一杯糊，上個日你會馬你馬來是我人煎的彼个糊啊，啊，然後你干焦按呢款，你煎淡薄頷餅，你你食佮彼 sambal，你就真啊夠夠本了。哎呀，係啦，夠熱好料啊！我無 sambal 喎，我按怎做 sambal，我真袂通做。你有 belacan 哦？無 belacan。去買，你買 belacan 佮買番椒，按呢就夠了。淡薄蒜頭，你看我無 belacan。你 belacan，你有蒜乾、蒜頭、啊番椒。最好就是用淡薄的雜白烏龍落去。傷熱，傷熱，傷熱，我毋敢食。哎喲。你毋敢？毋敢，雜白烏龍，我細漢時就，我的死人二哥，伊予我食這個規規塊的雜白烏龍啊！伊講話啊，我食這個是 carrot 來 carrot 來，係規個佇內面的喙，我食啦，哎喲，我差點死啊！你所以予你食了，你記得做老官。哎呀，彼个彼个點聲搞甲褪啊，我毋敢動雜白烏龍。哦，我是較食雜白烏龍，我雜白烏龍啊，英國中我嘅，我佮我媽兩人，我人食飯時吼，我人去外口佇 garden 裡摘咧嘛，你行出去，哈，你搬搬搬搬，我媽逐擺予我一支鉸刀，了伊一個鉸細細个鉸螺呢，我去鉸鉸鉸鉸鉸，了我行對厝洗好勢，了我食飯時，一人行呢鉸，一點呢鉸淡薄食食，鉸淡薄食呢。哎喲，哎喲，我囥喙空，我哎喲，我夾起來啊！好食哦，我成日食。無叫你用你囥喙空食。我看是聽伊會很難無叫你。你若是食啊，你你會食著兩刀啊，一一刀是入你喙，閣一刀是出來你會囥喙空。你知雜白不龍啊？我 suka 啥物？伊真正芳，你知無？伊個味真芳，芳是對啦。 Especially 啊，especially 啊，啊，John，你就知細細粒的啊，了我伊伊個伊番椒啊，佮了我吐去甜的，你知無？對對你捌看過？對對，吐去甜的第好食了。指天椒啦，咱叫我講話，伊伊你若是無 suka 食嚇，伊會傷熱啊，你會使摻豆油啊嘛。我細漢時我嘛舉頭公咧刮刮刮，予伊一塊一塊，了下倒豆油啦，咀咀者，所以你食著伊伊會雜白不攏的。芳味，特別伊無講傷熱啦，你摻個豆油淡薄，你來蝦米食得好食？我兩個老三層肉，你個三層肉，你滾湯的你看過吼，你切一片一片啊，好，你有那個三白雜白布攏的會會豆油真正好食的。喲，我我我 suka 食佮粿條湯的咯。哈！哎呀，John，我媽就會使滾了三層肉佮苦瓜，他直接話欲切條個苦瓜你知。嚇，你去滾，你去滾了時三針白了，你你夾起來，你白了切一片一片啊，去混雜白布隆嘅豆油。哦，較好食。啊，真係講就食，講就食去。我雜白布隆。蝦米物件不是按那唔食啊？少少。停止開機啊，好嘛？停止有 music 呀。一去一去剪 M P，我忘了，我準備去紅高等啦，我忘了，sorry sorry。 OK，拜拜。我準備走。你被切笑掛了。哇咧，啊，你你係？你被笑掛了。誒，微微娃娃啊，哈，listening to your show。哦，OK。哎呦，這。啊，這是 radio 嘅聲啊，到底。青椒呀！困起來。你個聽到 radio 嘅聲喎？你 snoring 是唔是？安怎嘅聲啊？啊，OK OK，好啊。青椒。嚇，會啊會啊，安怎頭仔聽到 music，閣聽到 radio？無啊，無啊。欸，我你講嘅咧，食白布攏係學啊學豆油啊。嚇。有啥物好食你知無？係咪？肉油泡啊，無肉油泡我是係咩？換迄個啊，對，學豆油，這是學豆油，是椒青學豆油。欸，遮講過嗰一嗰嗰一項啊，青番椒，雞仔係青番椒啊。嗯。阮係嗰個食法白飯也好食哦。對對對對，我準備共你講，我嗰一個就是，嗰一個就是啊，啊肉油泡。了阿毛豆油，阿毛豆油。無，毋是毋是，肉油泡係係了啊豆醬炒甲青番椒。哦哈，對對對對。食著啊！哎喲。哎喲，欸，毋是淡薄水水水甜水甜的，你都係淡薄阿三的阿三哥的啊。啊，真好食。哈，阿三哥，閣有啊，微微娃娃講會食，微微娃娃講伊 headphone 歹的袂種特別，伊伊講你會食的花是彼個啊，bunga raya。 Bunga raya. Bunga raya 會食會食。 Hibiscus flower 咩？哈。會食 hibiscus flower 會食，that's why 有 hibiscus flower juice 知哦。哈哈哈哈。哦。啊。香我毋知，我用 hibiscus flower 的葉啊，做頭毛。做 shampoo shampoo。啊。係你係去你抹去你藥啊，做做伊啊，可以這個樣啊，你抹去你頭毛可以大 about 啊15 minutes 了，你去洗啊。我你頭毛該軟該烏一個該該烏金。是對。烏金烏金。烏金烏金，那看哪入心？真啊濟真啊濟花會食的，你知無？真濟花會使食的。你來牛奶花咧？牛奶花。牛奶花就是彼個。欸，我攏茫講啊，英國中講牛奶花，英國中暑假到欲死咯，無咁簡單。無咁簡單。咗我欲問你啊，你講你無你無 belacan 啊？你好無伊人無賣 in the supermarket 賣 belacan 的 granules 咩？我都欲去揣，我毋知我無咪去看過。應該上個我捌看過 Maggi，上個是有。哈有。哈。我的小妹啊，古早啊，伊伊若是轉來 every summer 啊，伊買 Maggi 的 belacan 的 granules，舉轉去 France 嘛。哦，會使接無？會使啊？清子當今 Maggi 無出了咯，彼個 belacan granules。哦，無啊。哈，tapi 呢，你去啊，古早有出，當今無出了，英國專門揣無了，當今。了，當今你你去佗落去揣，你去揣啊，到底彼個啊 Indonesian 的 shop 啊，啊無就是 Vietnamese 的 shop。伊人有賣，伊人有賣 from Indonesia 的 belacan。哈，像哦。 tapi 你袂使遐濟，真啊真正 pungent，真啊臭。哦哦哦哦。所以啊，啊，這個是 last time 是這個啊臭豆買予我一一包嘛。了啊，哇頭頭時我毋知我上甲咱的 belacan 按呢用了，真正臭啊！但了到尾時，我用 half of it 啊，用一半。啊。伊就 OK，你莫用按呢濟，你用加了啊，the same amount 的，你你佇馬來亞用按呢 belacan 才臭呀。我講予你聽一個 belacan 的故事，啊，belacan 雞聽了佇咧笑的，我煞逐人講過彼個故事。啊。有真濟的時啦，我嘛我的翁直直亂講欲食 sambal belacan 咯，嘛去補 belacan 咯。然後我了逐過我做 belacan 的時，伊無佇厝的嘛，了當佢伊伊有佇厝，伊無做工，我嘛是我去補咯。補了伊伊 meanwhile 我加去 garden 去抾 garden 啦，你就接來接來，伊伊講死了死了，一道我死了，問啥物事？講我擸著狗屎入去。然後我講擸著到到落位，較尾去較尾去夾起來啦，較尾去洗啦。你伊就去揣，你知哦？伊揣懸揣低揣到了位，伊講啊，怎我看袂著啊？狗屎直頭攞佇罵伊咯。我講你目睭係佇佗落，係佇係佇頭殼頂啊，你看袂著。你伊講亂亂搞來help 我揣，我阮個走揣咯，就揣。你唔知啦，你唔知，你想講而家是夠屎。啊，嚇！我講佗落搞你會，予我看，你立佇佗落閣定穿你鞋，我看一下，我都看伊鞋無半項。然後我講都無半項，出嚟講你擸著狗屎，伊講有，伊講我擸著狗屎，啊，我就是味著狗屎的味。欸欸，你味啥物狗屎的味了？過來，你來來來，because 我逐個用 microwave 來煮我食啥物嘛對。我開完 microwave 咯，我講來味先是這個味，講哈對對對，這個味，我講我笑咯，你知道啊？你食狗屎都毋知。南西啊，啊南西啊，一個啊，這是人講啊，戇戇食狗屎。伊講伊擸著狗屎，伊驚我罵伊擸著厝的狗屎。然後我講，我白白吹啊，我吹到一絲雞都無。然後伊講，有我現現味著。哦，伊講著味，我就知影講是講是 belacan 啊。我講來來來，伊講啥物物件來，你下佇 microwave 按呢炒一過。我講，你講炒啊，你食時你無共我講炒但但叫我蒸哦，你食。哦，我就是我就是南西困了是哦，南西困了。我就是驚，我就是驚講到 belacan 啊！我你知我阿母阿母阿啊，我結果伊炒，我特別到外口去做。你等伊無佇時，你該做咯。我就到嗰邊，我就到嗰邊補。你你用 microwave，你用 microwave 只袂得出，啊，就 unless 我叫我袂啦，microwave 伊家己可能用是開起來食去。我忘記啊。我教你，我教你 how to get rid of the smell。但是我厝我補了，後來無啊，你你每看 belacan 雞，逐逐過我欲拄伊人爾，我做 belacan 啊，sambal belacan，獨獨關予伊人的。哈，我淡我淡薄仔過來，我來食爾。啊，無食了過，係啦，我講你。袂啊袂袂，有淡薄我我看你話有淡薄毛較欲切去。有有。哎呀，袂了，我頂食了流屎。係啦，我予伊咧久了，就講欲食個去佗落了伊。個毛那個切去，個淡薄毛那個切去。我講欲留按呢久，你欲得下 freezer。哦，你你你養較細罐，你養較細，divide 較細啊，時候係去 freezer 無食的，一愛食時間夾出來 freezer。哈，你你是。哈，我同你講，你你你買啦，Febreze 啊，你買 Febreze 哦。哈。了，你嘛是做你 sambal belacan 咯，你食做了時，你 spray 咧 Febreze，你食都無味啊。無，我我你你知我我做啥物啊？我係啊啊一塊火炭去內面的位。哦，所以哈。啊，不會使。哈，火炭。 Tapi 若是講你 spray Febreze 食都無味啊，無你想講我會崁做啊 belacan 按呢 often 啊，我有時炒 belacan 飯，you know that 我到底我崁我的灶跤門啦。The moment 我 finish 了，我崁 spray spray 開窗仔外口，我 spray 咯。按怎按怎按怎是啊 belacan 飯？ Belacan 飯用 belacan 煎的，啊啊無炒 with belacan 啊，了 after that 是炒飯啦 with belacan raw belacan。你係啲油的位，係係係係蒜頭咧，係你 belacan 落去，予伊芳啊喲。了你係你飯落去炒，了後來你做伊的彼个彼个呃肉啊，烏烏的肉，了你係 raw 的啊蔥頭，raw 的啊 mango，按呢款食共伊咯，了了啊十擺布攏切一塊一塊一塊按呢食。啊，上個若是有攬按呢啦。啊，擺是 belacan 飯來哈。哦，我毋捌聽著 belacan 飯。這是鹹的鹹的。哦。嗯。鹹，哎呀，等陣陣我我寫無去者，鹹的鹹的啥物？鹹的沙拉。啊，鹹的沙，鹹的沙，belacan 飯。哇，係真係布隆落去，可以。啊，我食暑假食十擺布隆嘅。我古早無用夾刀啊，直頭用手去挽了咯。我慢慢來當行，增加去可以。哦，belacan 雞啊，belacan 雞你舉，你用手去挽伊啊，你手嘛不得較盤子咯。誒，我釣過一擺啊，但我會曉啊。清鐵有的人的手啊，袂拔得，你知無？我袂，我種三包就穿手籠啊，無愛手拔得共我燒。是咯，我嘛是想。我細細漢的時，我釣過啊，過後無啊。誒啊，遮講你知按怎 to get rid of the 學伊你手袂拔得啊？洗牛奶啊，你手去浸去啊鹽水的位。鹽水啊，哦，OK，後頭我若是跟仔我就做按呢。伊毋是人講牛奶的咩？洗牛奶。拔得，拔得洗牛奶。喙個嘛會。啊，牛奶我都 try 牛奶看不到。 OK，我睇。啊，try 看會，或者到底係 report 我聽 next month 是。誒，牛奶較貴咯。對。鹽較鹽水嘛較便宜。轉轉可能為 pear tree 哦。啊，水。這是為 pear 來。有生花未？生花爾當今。哦，啊，濟花，真啊真濟花。當今 now season 是 pear tree 嘅咧開花，當今我這。啊，了個了，這個是上家是 peach 啊，這是 peach 啊。哦，是哦，水花。誒，亂亂講啊，啊啊，buah-buahan 啊，啊，種三擺啊，亂捌聽著 tubo 哦，belimbing。哦喲，好食好食，做阿雜。哈，誒，無，你煮啊，ikan bilis 啊，tumis 啊，係 belimbing 內面，好好食咯。哦，是啊。 belimbing 啥物我袂記啊，搖頭啊。你上個，毋是，毋是毋是，belimbing 啊，是上個一個水水的糜，伊 about 1.5 inches。哦，belimbing 是彼个啦，杜波玲來啦。啊咯，杜波玲啦。哦哦哦哦，知啊知啊。杜波玲是杜波玲啊。啊。啊，閣一項杜波玲煮啥物好食呀？你煮牛奶雞啊，下幾粒杜波玲切切切了下落去，本好食。對對對，上下煮 asam pedas 呢。Asam pedas boleh also 真好食。嗯嗯。好了好了，誒，咱點播正啊，OK，欲換 top 欲換 topic 啊，OK，啊，青子你問走啊，青子咱個隻 mother 嚟講就啊，一個做講買，because Mother's Day 嘛。哦。啊。誒。 OK，咱我媽食困袂起啊。不要緊啊，你媽再叫你去做啥？再去。好。不要緊，咱快快講，快快講，不要緊。OK，感謝各位聽眾收聽，這禮拜咧我特別嘅賓就是淡仔走去了，誒啊啊來來去去哦，了閣有啊無啊，英國中，英國中，青子，I will remind you 啊，belacan 雞啊，烏米，甲遮講，對。閣一個嘛，彼個啊。哦，菜店仔，菜店仔哈，菜店仔走去啊，OK。好啦，感謝啊，各位聽眾收聽，下禮拜再見，拜拜。拜拜。